안녕하세요, 위리입니다. 오늘도 출근하기 전에 영어 표현을 간단하게 알려드리려고 하는데요. 지금 한국은 겨울이잖아요. 그래서 이 표현을 알고 있으면 되게 좀 유용하게 쓰실 수 있는 표현이고요. 일상생활에서도 엄청 자주 쓰이는 표현인데요. 바로 에치! 하고 재채기 할 때 쓰는 표현입니다. 제가 비염기가 좀 있어서 재채기가 엄청 자주 나오고 이 표현을 일할 때 동료들한테 엄청 많이 들었는데요. 한국에선 한 번도 들어본 적이 없고 일할 때 지금 너무 많이 듣고 있어가지고 이제는 귀에 너무너무 익숙하고 자연스럽게 나오는 단어입니다. 바로 bless you 라는 표현인데요. 아니, 이 표현을 처음에 들었을 때는 아니, 무슨 나에게 축복을 빌어줘? bless가 축복이라는 이런 명사 단어여서 나에게 무슨 축복을 빌어줘? 나 무슨 뭐 수술하는 거 하러 가는 것도 아니고 잠깐 그냥 재채기가 나오는 것 뿐인데 bless you? 무슨 뜻이지? 이렇게 하고 친구들한테 물어봤는데요. 이게 유래가 오래전 전염성 질병이 만연한 시절에 재채기가 그 초기 증상이었대요. 그래가지고 죽지 않고 신의 보살핌에 축복이 있기를 하는 이런 좋은 말로 시작이 되었다고 해요. 그래서 그냥 별 뜻 없이 그래도 쓰는 말이어서 누군가 재채기를 할 때 항상 그 옆에 있는 사람이 bless you 라고 해주면 이제 재채기한 사람은 뭐 thank you 라는 말을 간단히 하시면 됩니다. 이게 두 단어라서 엄청 외우기 쉽죠. bless you 까먹지 마시고요. 뭐 God bless you 이렇게도 쓰인다고 합니다. 그럼 오늘도 달콤한 하루 되시고요. 출근하러 가야 돼요. 돈 벌어야죠. 그럼 안녕.